థ్యాంక్స్ బుజ్జి. నీకు సముద్రం అంత ప్రేమనిస్తే నువ్వు తిరిగి ఆకాశమంత బాధను ఇచ్చినందుకు. నిన్ను పొందడంలో ఓడిపోయానేమో కానీ నిన్ను తలుచుకోవడంలో గెలుస్తూనే ఉన్నా. ప్రతిరోజు ప్రతి క్షణం మనసులో స్థిరంగా ఉండిపోయావు శాశ్వతంగా. ఎప్పటికైనా ఏదో ఒకరోజు నాతో ప్రేమగా మాట్లాడతావని, నీ మాటలతో ఆగిపోయిన నా జీవితాన్ని ముందుకు నడిపిస్తావని ప్రతిరోజు ఎదురు చూస్తూనే ఉన్నాను. కానీ నేను నీకేమంత ముఖ్యం కాదని ప్రతిరోజు తెలియజేస్తూనే ఉన్నావు. నీ సంతోషం, నీ ఆలోచన నేను కాకపోయినా నా చిరునవ్వు, నా బాధ, నా ప్రతి జ్ఞాపకం నువ్వే. నా హృదయంలో ప్రేమ అనే సంఖ్యలతో నిన్ను బంధిస్తే, స్వార్థం అనే ముసుగులో, అవసరం అనే కోరికతో నా హృదయాన్ని ముక్కలు చేశావు. నన్ను నీ నుంచి దూరం చేసే వస్తువు ఏదీ లేదు ఈ లోకంలో, దూరం అవ్వాలనే ఆలోచన తప్ప. అంతే. ఏదో ఒకరోజు గుర్తు రాకుండా పోతానా? ఖచ్చితంగా గుర్తొస్తాను. ఎందుకంటే నేను మోసం చేయలేదు. నా ప్రాణం కంటే ఎక్కువగా ప్రేమించాను, ప్రేమిస్తూనే ఉంటాను చివరిదాకా. నువ్వు ఎవరో తెలియకముందే ప్రేమించాను, తెలిసాక ఇంకా ఎక్కువ ప్రేమించాను. ఎన్నో సంవత్సరాల తర్వాత విడిపోయి మళ్ళీ అదే ప్రేమ ఎదురైతే ప్రేమించకుండా ఎలా ఉంటాను? ఎలా మర్చిపోతాను? ఎప్పటికీ మర్చిపోను. నేనెవరో నీకు తెలియదు. నా వ్యక్తిత్వం ఏంటో అర్థం చేసుకోలేదు. నా ప్రేమని అర్థం చేసుకోలేదు. నీ ప్రేమలో నువ్వు ఎప్పుడో ఓడిపోయావు. నా ప్రేమలో నేను రోజూ గెలుస్తున్నా. ఓడిపోను. నీ మీద నాకున్న ప్రేమ నన్ను గెలిపిస్తూనే ఉంటుంది, ప్రాణం ఉన్నంత వరకు. నువ్వు నన్ను గుర్తు పెట్టుకొని మర్చిపోవచ్చు, కానీ నేను నిన్ను గుండెల్లో పెట్టుకున్నాను. గుండెల్లో పెట్టుకున్నది ఆ గుండె ఆగేంత వరకు అలాగే ఉంటుంది. ఎన్నో సంవత్సరాల తర్వాత మళ్ళీ నువ్వు నా జీవితంలోకి వచ్చాక తెలిసిందే నువ్వే నా బలం, బలహీనత అని. కానీ చివరికి ఆ బలాన్ని, బలహీనతని ఏకంగా మనసునే చంపేశావు. నీ గొంతు విన్నప్పుడల్లా నా కోపం, బాధ అన్నీ మాయమైపోయేవి. అన్నింటినీ జయించాను, అన్నీ జయించాను. ఇప్పుడు నువ్వు పెట్టిన బాధని తప్ప ఇది మాత్రం పోవట్లేదు. నువ్వు నాతో ఉన్నప్పుడు ఒక్కోసారి నేను పడుతున్న బాధతో, వేదనతో నా ప్రాణం పోతుందేమో అనిపించినప్పుడు, ఆ క్షణం నీ గొంతు విన్నప్పుడు అలాంటి ప్రతిసారి మళ్ళీ పుట్టాను. ఆ ధైర్యాన్ని నేను మాటల్లో చెప్పలేనిది. ఇక ఇంతకు మించి చెప్పలేను నీ మీద ఎంత ప్రేమ ఉంది అని. నేను నీ కోసం వచ్చినప్పుడు ఆకలితో నీ ముందే భిక్షాటన చేస్తూ ఉంటే చూస్తూ వెళ్ళిపోయావు చూడు. ఆ క్షణం చచ్చిపోయాను. చివరికి రోడ్డు మీద పిచ్చివాడిగా మార్చేశావు. ఎప్పటికీ మర్చిపోలేను. అయినా కూడా నీ మీద ప్రేమ చావలేదు, చావదు కూడా. నువ్వు ఎందుకు మారిపోయావు అని అడగను. నేను ఎంత బాధపడుతున్నానో చెప్పను. కానీ జీవితంలో ఏదో ఒక రోజు నాలాగా నిన్ను ఎవరూ ప్రేమించలేరని నువ్వే తెలుసుకుంటావు. నా జీవితంలో నేను ఎక్కువగా ఆనందంగా గడిపిన క్షణాలు నీతోనే. నువ్వు నాకు తోడుగా ఉన్న ప్రతి క్షణం ధైర్యంగా ఉన్నాను. కానీ ఇప్పుడు అదేదీ లేకుండా చేశావు. నీ జ్ఞాపకాలే నా ఆలోచన. నువ్వు మిగిల్చిన జ్ఞాపకాలతోనే నా రోజు గడిచేది. నాకు నేర్పిన పాఠాలతోనే నా ప్రయాణం సాగేది చివరి వరకు. గుర్తుపెట్టుకో. నాకు ఇష్టమైన నిన్ను కష్టపెట్టకూడదు అని ప్రతి క్షణం కన్నీళ్లతో నేను ఎంత బాధపడినా, నాకు కష్టమైన నిన్ను బాధ పెట్టకుండా, మాట్లాడకుండా ఉంటున్నాను. జీవితాన్ని నేను చాలా చూశాను అనుభవంతో. కానీ జీవితం నేర్పిన పాఠాలు కంటే నమ్మిన వారు నేర్పిన గుణపాఠాలే ఎక్కువ. మన ప్రాణమే ఏదో ఒకరోజు మనల్ని వదిలేస్తుంది. అలాంటిది మనుషులు వదిలేయడంలో వింతేముంది చెప్పండి. నిన్ను మర్చిపోవడానికి ఎంత ప్రయత్నించినా నేను ఓడిపోతూనే ఉన్నాను. అప్పుడే నాకు అర్థమైంది, మర్చిపోవడానికి నువ్వు మరుపువి కాదు, నా మనసువి అని. నా నవ్వు వినిపించినంత గట్టిగా నా బాధ, నా కన్నీళ్ళు కనిపించవు నీకు. ఎందుకంటే అది నా మనసు కదా. నా జీవితంలో నువ్వు పగిలిన గాజు ముక్కవి. గుచ్చుకుంటావు అని తెలిసినా
పిచ్చిగా నా మనసు నిన్నే కోరుకున్నది, కోరుకుంటుంది, కోరుకుంటూనే ఉంది చివరిదాకా. నిజమైన ప్రేమ ఉంటుంది అని నమ్ముతున్నాను. ఎందుకంటే నేను ఒకరిని నా ప్రాణం కంటే ఎక్కువగా ప్రేమిస్తున్నాను కాబట్టి. ఆ మనిషి నాతో ఉన్నా లేకపోయినా ప్రేమిస్తూనే ఉన్నాను కాబట్టి ప్రేమంటే ఏంటో తెలిసిందే. నువ్వు నాకు అవసరం అనుకుంటే మొదటి రోజే అవసరం తీరగానే వదిలేసేవాడిని. అదృష్టంగా భావించాను కాబట్టే నిన్ను నా ప్రాణం కంటే ఎక్కువగా ప్రేమించాను కనుకనే ప్రతి సెకను నీకోసం పాకులాడాను. అందుకే ఈరోజు నీకు చులకనయ్యాను. నేను నీతో గడపాలి అనుకుంటే ఒక్క రాత్రి సరిపోయేది. కానీ మనస్ఫూర్తిగా ప్రేమించాను కాబట్టి నీతో బ్రతకాలంటే నాకు ఈ జీవితం కూడా సరిపోదు. అప్పుడే పుట్టిన పక్షి తన రెక్కలతో ఎగరాలి అనుకుంటుంది. కానీ ఆ రెక్కలు విరిచేస్తే ఎప్పటికీ ఎగరలేదు కదా. ఇప్పుడు నా పరిస్థితి కూడా అలాగే అయింది. నేను ఎగరాలి, నా కొత్త జీవితాన్ని ప్రారంభించాలి అనుకున్నాను. కానీ నా రెక్కలు విరిచేసినట్టుగా అయింది. ఇప్పుడు నువ్వు వదిలేసిన చోటే నా జీవితం ఆగిపోయింది. తిరిగి ప్రారంభించాలి అనుకుంటున్నా. నా జీవితం నీతోనే ఆగిపోయింది. మళ్ళీ కొత్త జీవితాన్ని ప్రారంభించడానికి నీ మాటలతో ముందుకు నడిపిస్తావు అని ఎదురు చూస్తున్నాను. నువ్వు చెప్పే ఒక్క మాట కోసం. చెప్తావు కదూ. థ్యాంక్ యూ ఫర్ వాచింగ్. తర్వాత వీడియోల కోసం ఇక్కడ క్లిక్ చేయండి. మరిన్ని వీడియోల కోసం నా ఛానల్ సబ్స్క్రైబ్ చేసుకొని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ.